過來係語句書寫。書寫測驗需要兩種能力：一、音標書寫个能力；二、語句書寫个能力。客語文字書寫係使用客語漢字，從字、詞、句、段落到篇章。𠊎俚先來認識一下，客語書寫同華語書寫有麼个共樣，還有無共樣个所在。比論講詞彙，𠊎做得分做底下四種來講：一、客華相同；二、客華部分相同；三、客華相異；四、客華詞序相反。第一種情形，客華相同。比論講，坐、坐；大、大；火、火；電視、電視；發燒、發燒；可能、可能。大家看，這兜字詞係毋係完全共樣呢？故所，大家毋使忒驚寫作，因為客語摎華語共樣个詞彙非常多。再過來乜有客華部分相同个，比論講，鄰舍、鄰居；放尞、放假；地動、地震；睡當晝、睡午覺；牙搓仔、牙刷。這兜詞彙，客語、華語當相像，𠊎俚多少也做得看出厥意思。再來，客華相異个情況，比論講，著、穿；萋、新鮮；冤家、吵架；生份、陌生；𢯭手、幫忙；灶下、廚房。這兜詞彙，客語、華語完全無共樣，也做得講係客語个特徵詞。大家愛多看多寫，運用到文句肚，展現客語个特色。再來還有一種較特別个，就係客華詞序相反。比論講，間房、房間；紹介、介紹；利便、便利；人客、客人；鬧熱、熱鬧。除忒頂背四種以外，還愛注意哪兜情況呢？